สวัสดีครับพี่น้องครับ พบกับช่องบาสลำเพลินออฟฟิเชียลครับ ตอนนี้เจอวิกฤตหนักพี่น้อง เพราะว่าวิกฤตหนักของเราก็คือ เราไม่มีที่อยู่นะครับ เขาไม่มีที่อยู่ ผู้สาขาด้วย เออ เขาก็เลยมาเซาหม่องเพิ่นอยู่พี่น้อง 40 บาท แล้วก็มีที่อาบน้ำด้วย เซาหม่องเพิ่นอยู่ 40 บาท มีหม่องอาบน้ำครับ เดี๋ยวสิไปเอาอันซื้อของอยู่เวที มันยังดอกกำลังสั่งให้กินมาคือกัน กำลังเตรียมของครับ ได้ฮ่มดีเด้พี่น้อง ได้ฮ่มต้นตะขบ พอได้พักอยู่อาศัยอยู่ข้างหนองน้ำขี้สีก โอ้ย ม่วนกุบชีวิต เดี๋ยวไปเอาอันของอยู่ครัวก่อนนะ ครับ หม่องอาบน้ำ 10 บาท นี่ มีรถแอดมิน อากาศค่อนข้างจะร้อนแฮงเติบอยู่หนึ่งอยู่ ร้อนมากเลย ตั้งมันจะเป็นเซเว่นครับ เอ้ย เป็นโล ไอ้ที่เติมน้ำมัน ปั๊ม ปตท. ยังอีก โอ้ ร้อนเลยพี่น้องครับ ร้อนดีๆ เลย คักร้อนแน่ รถก็หลายหลาย เอา ตอนนี้เวทีเราก็เสร็จแล้ว พร้อมที่จะ นี่แหละพี่น้องครับ บ่มีหม่องอยู่กัน พากันหลบแดดอยู่ใต้ฮ้านกัน ซื้อถ้วยโฟมนะครับ โอ้ อ่อนเอ็น อ้าว ก็ได้บักทุเรียนเลย โอ้ย จักมันถูก เขาเจ้าเอามาฝากบ่ มีบักต้อง เอาไปไหน เอาเบียร์ไปใส่ โอ้ มันอยู่พุ่น ของแล้วตำบักต้อง บ่ต้องห่วงครับ เพิ่น แต่ว่าตอนนี้อย่าเพิ่งกินตำหยัง มันร้อน ก่อนจะกินน่ะ หาห้องน้ำไปก่อน อาบน้ำร้อนก่อนว่าสิไปหาสิบ่มา ห้องน้ำครับ เอาเพื่อพูดไกล ๆ ห้องนี้เฮาไหม ห้องน้ำ หางานไกล ๆ สร้างว่า โอ้ย เอาหมอลำมาโผดกลางป่ากลางเขาอีกแล้ว แต่ที่ตน งานกำลังเข็นครับ ทีมงานสาวน้อยเพชรสังไทยครับ ของดีศรีราชา หลายคณะ ทุกที่ สาวน้อยเพชรบ้านแพงนะครับ ลืมไปเอาเขา เขามีแล้วมันบ่แม่ ครับ โอเค ขอมันกินน้ำจักหน่อย ครับ เสียชีวิตหมอลำพี่น้องเอ้ย ว่าสิไปนอนรีสอร์ทกับเปลืองเงิน จ่งเงินไว้แต่กินข้าวดีกว่า ไป มาอยู่แบบลำบากลำบากนำเขาเจ้านี่แหละ สบายหลายมันขี้คร้าน รถก็หลายหลายเลย ยอด โอ้ ร้านกับข้าว ร้านน้ำนี่ โอเค เฮามาจอดนำเพิ่น อัปเดตพี่น้องครับ ถ้าบ่ได้ฮ่มนี่จบชีวิตเลยผู้ข่อย ฮ่มน้อยๆ ซ่อยชีวิตครับ คันบ่ได้ฮ่มน้อยนี่จบชีวิตเลยพี่น้อง แม่น เดี๋ยวถ่ายแนวกินมา มาแล้วครับ แนวกินมาแล้ว แต่อยากหัวนะ อย่าว่าเด้อ แซ่บเด้อ ตำบักถั่ว ตำบักถั่วศรีราชา หวานๆ คือน้ำทะเล อย่าบ้านเนี่ย มันสามรสชาติตรงไหนวะ บ่รู้ แต่ว่านี้อร่อยอยู่ ซื้อมาสามอย่างกินได้อยู่อย่างเดียวแล้ว ฮะ เผ็ด เอา อันนี้เขียนว่าจังได๋หรือว่าส่งนี่ ยังวะ มันชื่อว่าหยังก่อนนะ น้องค้าหยัง น้องค้าใหม่หยังนี่ล่ะ หลังเวทีหมอลำบ่คือสิ แม่น ถ่าย ไอ้บัตรถ่ายรูปเวทีให้เขาเบิ่ง ถ่ายรูปเลยเหรอ อร่อย ทันที แตงกวาทันที ฟังขึ้นไปครับ